ขานร้อง ผู้มีปัญญาเปิงฮู้ดังนี้แล อตีเต กาเล ในกาละก่อนเหิงเมินนานมา ยังมีสองขาผัวเมียตั้งเกหาขอบคันติดขอบบ้าน คนอธรรม ฝูงใจ๋ดำถงเหล้า บ่มีลูกเต้าสักคน มีความกังวลต๋นบ่น้อย ตุ๊กขะค้อยถนัดใจ๋ เมื่อได้ฝูงเหล้าเมาแต่เหล้าสุรา เขาก็ปากั๋นมาจ๋มด่ากำไรว่าเจ็บใจ๋ ว่าฝูงคนใดบ่มีลูก กันต๋ายไปแล้วจักถูกพญายมยับเอาต๋นไปเกิดในนรกเดือดไฟแดง หนามปับแตงเสียบข้าง บ่อาจว่าจักเป๋นดี สัมปติมีปังเป่า ต๋ายแล้วเล่าดอมดาย เหตุบ่มีสายสืบสัง ตุ๊กข์อ้างว้างนักหนา เลี้ยงปากด้วยสุรา บุญก็ยังบ่มาเตียมแทง บ่เหือดแฮงตันใจ๋ มีลูกจายสืบสร้าง สุขแต๊เล่านักหนา สองขาผัวเมียได้ยินใส่ ร้อนวู่ไหม้ในทรวง จิ่งจวนกั๋นไปขับไหว้ เตปะไทยนาล่มกว้าง วอนกล่าวอ้างขอปุตตา ฝูงเตปดาสังเวช เพราะด้วยเหตุเศรษฐี มีศีลดีบ่เศร้า ศีลห้าเล่าบ่ขาดกับต๋น จิ่งเหาะโหนขึ้นอากาศไปสู่นิวาสพญาอินตา แล้วเจียรจาไปหลายสิ่ง ยามนั้นพญาอินทร์จิ่งเมตต๋าหื้อธรรมปาละเตวบุตรลงมาเกิดเอาก๋ำเนิดเมืองลุ่มปาลา อยู่ในภริยาเศรษฐีใหญ่ 10 เดือนไขว้เติงมา ก็ผาสูติได้ปุตตาลูกน้อย งามคาค้อยต่อต๋า ส่วนปิต๋ามารดาป้อแม่มีใจ๋แผ่จมบาน ด้วยกุมารน้อยน้อยรักคาค้อยเตียมต๋า จิ่งใส่จื้อกุมาราลูกเต้าว่าเจ้าธรรมปาละกุมาร ว่าอั้น กันไวยก๋านขึ้นใหญ่ก็หื้อเจ้า ได้ใฝ่วิจา ได้ฮ่ำเฮียนมนทราเปตคาถา เจ้าเมืองปาลาเล่าอู้ว่า ธรรมปาละหน่อกู้บุญใส มีปัญญาไวนักปราชญ์ ฮู้มนต์ยำวิเศษแห่งสัตว์นานาตะตา ในกาละยามนั้น ต๊าวมหาพรหมต๋นองอาจจักใค่ลองจาติผญาปัญญา แห่งธรรมปาละกุมาร จิ่งยัวริญาติจากฟ้าเบนนาลงมา เปื้อถามปัญหาถ้วนถี่ดา ก็กี่ไก๋ไขจาว่า ดูรา ธรรมปาละกุมารผู้มีปัญญาหาญแก่กล้า เจ้าจุ่งแก้ปัญหาแห่งเฮา กันเจ้านี้แก้ได้ หัวแห่งเฮานี้ไส้ปันทะนัน เฮาจักตัดคอปั๋นหื้อขาด มอบหัวแห่งราชปู๋จา กันเจ้าแก้ปัญหาเฮาบ่ได้ ขอต้านไท้เตี้ยงจักขาดจีวัง ก๋ำหนด 7 วันเป๋นขนาดปัญหานั้น หากมีสามอัน คือว่ายามเจ๊าสะหลีอยู่ตี้ใด ยามเตี้ยงไปเก่าแก่สะหลีแต๊อยู่ตางใด ยามก๋างคืนใสสะอาดสะหลีหากอยู่ตี้ใดเล่าจา กันพญาพรหมกล่าวปัญหาเต้านั้นแล้ว ก็รีบผันแผ้วหายไปก็มีแลนา ยามนั้นธรรมปาละกุมารมีใจ๋บ่บานตุ๊กข์ยาก เจ้าก็บ่อาจแก้ปัญหา พญาพรหมกล่าวอกร้อนเผาไปมา สัทธมา โห วันล่วงแล้วใจ๋เจ้าหน่อแก้วตันต๋น เข้าจะต๋าจ๋นตุ๊กข์ยาก จึงหนีพรากบ้านไกลกลาไปในสวนนาป่าใหญ่ ตั้งอยู่ใต้ต้นไม้ไทรงาม ยกมือวางนั่งไห้ เพราะแก้ปัญหาพรหมบ่ได้นักหนา ก๋างดงหนาสงัด มีความวิตกลำบาก บ่จ้างออกปากสันใด กว่าความต๋ายมารอด ใจ๋แห้งหอดเย็นวอยก็มีแลนา ยามนั้นยังมีปักขานกอินทรีสองตั๋ว อันเป๋นผัวเมีย ขี้นเก๊าจับอยู่บนเล้าป๋ายต๋านมาเหิงนานบ่พราก นกตั๋วเมียออกปากเจียรจาว่า ดูราผัวตี้ไหว้ วันพูกนี้สันใดจักไปบินไปไหน สอดล่าหาอาหารทั่วดงไพร หาอันใดกิ๋นก็ยินยาก สั่งมาลำบากตังกิ๋น ส่วนนกผัวได้ยินเมียกล่าว ก็จึงตันเล่ากำไปว่า ดูราสายใจ๋เหยน้องปี้ เฮาอยู่นี่สำราญใจ๋ อาหารลำหลายอยู่ ถ้าวันพูกนี้เปิ้นจักฆ่าธรรมปาละกุมาร ก็จักเป๋นอาหารอิ่มลำใจ๊น้อย เปื้อมันถอยผญา บ่อาจแก้ปัญหาแห่งเต๊าต๋นมหาพรหมได้ จึงปันทะนันไว้แต่หัวตี้แลนา ยามนั้นนางปักขาตั๋วเมียผู้ฉลาด ก็มีใจ๋หากสังกาว่า ปัญหามีสันใดจา ขอบอกหื้อข้าม่อนพ่องทลา ส่วนปักขาตั๋วปู้จึงบอกแก้ว่า ปัญหาแต๊มีสามอันว่า ยามเจ๊าสะหลีอยู่ตี้ใด ต๋ามข้อไขบอกแก้ ตี้แต๊ก็หากอยู่นาแห่งเฮา หมู่คนจึงเอาน้ำล้างนาหื้อเป๋นตี้สง่าจุวันยาม แถมข้อสองถามจะบอกอันประกอบโดยกำถาม ว่ายามเตี้ยงวันมารอดสะหลีจอดอยู่ตางใด มีกำไขบอกแก้ว่าสะหลีแต๊อยู่อกเฮาคนตังหลาย จึงเอาน้ำลูบเปื้อหื้อถูกต๋ามกอง ก๋างคืนจรมารอดสะหลีจอดอยู่แห่งใด มีกำไขกล่าวแก้ว่าสะหลีแต๊อยู่ป๋ายตี๋นคนเตียวดินต้วนนา จึงล้างตี๋นทาเข้านอนว่าอั้นแล ตัตตา ในกาละยามนั้น ธรรมปาละกุมารได้ยินกำขานนกกล่าว ใจ๋จื้นย้าวยินดี จึงออกจากดงรีสู่บ้าน จ๋ำไว้มันหื้อดี กันเถิงราตรีแจ้งจอดก็ครบรอบได้ 7 วัน ยามนั้นมหาพรหมก็ผันมารอด ธรรมปาละกุมารก็ตอบปัญหาได้จุประก๋าน ส่วนเต๊ามหาพรหมมีใจ๋ตันว่าจักถูกฆ่าตัดหัวต๋น จึงเรียกนามนลูกตังเจ็ดมาบอกหื้อฮู้ความในว่า หัวแห่งป้อไท้พระปิตา กันตกไปในแผ่นพระสุธา แผ่นลาปฐวี ก็จักเป๋นอัคคีไฟลุกใหญ่ หรือหื้อได้วู่ไหม้โลกา กันตกลงในคงคา สายน้ำแม่ใหญ่จักแห้งไขว่เถิงทราย มันแม้นใส่ลงอากาศฟ้า ฝนก็จักขาดสูญหาย มีใจ๋วนวายลำบาก เต๊ามหาพรหมจึงออกปากสัญญาหื้อลูกตังเจ็ดเอาขันมาฮับหัวต๋นไว้ แล้วเต๊าไท้ก็ตัดหัวต๋น หมู่ต๋ามนญิงงามลูกเต้าก็เอาขันไปฮับเอาหัวป้อ แล้วนำไปสู่ถ้ำกันทะลีอันมีในเขาไกรราช ส่วนลูกสาวตังเจ็ดคนก็ผลัดวนกั๋นอุ้มขันหัวป้อต๋นบ่ขาด ปี๋ใดสังขารไปวันอาทิตย์ นางผู้เก๊าจื้อว่าตุงสะก็มานั่งหย่องเยาะฮับเอา ใส่ขันนั้นใส่หัวมหาพรหมต๋นป้อ แล้วก็แหนแห่ต่อกั๋นไป เข้าอยู่ในเขาไกรราช บ่หื้อได้ขาดสักปี๋ กันวันดีปี๋ใหม่สังขารไล่เลยมา ก็ผลัดกั๋นดาขันใหญ่ฮับเอาหัวป้อแก่นไท้แห่งต๋นจุปี๋ ครบเจ็ดคนดีบ่ขาด ต๋ามกำป้อหากสั่งจา ดังโบราณอาจ๋ารย์กล่าวว่า สังขารล่องว่าอั้นแล จักกล่าวยังเสียงแห่งเตวดาก่อนแล กันฟ้าฮ้องหัวปี๋ หื้อฟังแต่เดือน 5 ออก 5 ค่ำไป รอดเดือน 6 แด่เต๊อะ ฟ้าฮ้องหนวันตก จื้อเตวดา ไขประตู๋เหล็ก คนจักเจ็บต๋ายมาก ฟ้าฝนหากมีลวงลาย ฟ้าฮ้องหนแจ่งไต้ เตวดาไขประตู๋ลม พายุฝนจักมีมาก ต้นไม้หากต้าวต๋าย ฝนบ่มีหลายมีน้อย ฝูงคนป้อยทะลงพาน กันฟ้าฮ้องหนอีสาน เตวดาไขประตู๋ดิน ข้าวน้ำกิ๋นมีมาก ฟ้าฝนหากเสมอกั๋น ฟ้าฮ้องหนตักขิณาวันตกแจ่งไต้ เตวดาไขประตู๋ไฟ คนตังหลายตุ๊กข์มาก ฟ้าฝนหากบ่มีจักเกิดอัคคีตั๋วหน้า ฟ้าฮ้องหนหรดี เตวดาไขประตู๋หิน ฝนตกหลายมีมาก ข้าวกล้าหากงามดี ฟ้าฮ้องหนวันตก เตวดาไขประตู๋เหล็ก คนจักเจ็บต๊องใหญ่ ฝนบ่ใค่ตั๋วเมือง ฝูงคนเคืองกั๋นมาก จักเป๋นปากโดยดินแดน ฟ้าฮ้องหนพยับวันตก หนแจ่งเหนือ เตวดาไขประตู๋ตอง ข้าวของจักมีมาก ฟ้าฝนหากเสมอกั๋น ธัญญาหารบ่ได้อยู่ตั้งใดเจยบาน ฟ้าฮ้องหนเหนือ เตวดาไขประตู๋เงิน ฝนจักมีตกมาก น้ำท่วมหากมีหลาย งัวควายจักมีมาก พยาธิบ่ควรคุยและนา พญาปเสนทิโกศลราชราชาจึงถามพระพุทธเจ้าว่า ภันเต ข้าแต่พระสัพพัญญูเป๋นเจ้า ต๋นผาบเหง้าติโลกา ยามเมื่อพระสุริยาเตวบุตรจะละเดินเตียวเตศ จักใค่ป๊นตุ๊กข์ภัย จุ่งมีใจ๋ใสแก่กล้าแล้ว รีบกว่ากระตำดี ถือตานะกัมมัง ศีละกัมมัง ภาวนากัมมัง อย่าได้ขาด จุ่งมาสันนิบาตอาราม แป๋งใจ๋บานวันสังขารล่อง อดแจ้งป่องตังดี กระตำขัดสีเปียวกวาดยังอาวาสอาราม ตึงสัณฐานเกหะบ้านจอง ตุ๊กแห่งห้องใผมันแล้ว จวนกั๋นพร้อมหน้า เข้าไปสู่ต้าทรายดี ขนทรายมีมวลมาก มาสู่อาวาสเปียงกั๋น กระตำก๋านก่อเจดีย์ทรายใหญ่ ต๋ามเต๊าไต่โบราณ ถวายเป๋นตานในอาวาส ก็หากได้อานิสงส์หลาย ต๋ามดั่งนิยายกล่าวอ้าง อดีตะปางล่วงแล้วเมินนาน ยังมีจายตุ๊กข์ผานเข็ญใจ๋ แสวงหาเลี้ยงไส้โดยลำบาก เจ้าก็หาบไม้และลัว ขายมาเลี้ยงตั๋วต๋ามกาด เสื้อผ้าปูดขาดเปปัง ส่วนศีลธรรมเจ้าบ่ละขาด ศีลห้าบ่พรากจากต๋น มีใจ๋กุศลบ่เศร้า วันนึ่งเล่าได้เตียวตางไปสู่สัณฐานในป่า เปื้อสอดล่าในไพร ก็หันทรายขาวใสสะอาด มีใจ๋น้อมว่าตั้งบุญ จึ่งฉีกเสื้อขาดเป๋นตุง เป๋นธงนำมาปักลงบนเจดีย์ทราย อธิษฐานหมายมั่นในใจ๋ว่า บุญตังหลายตี้ได้สร้างก็ลวดได้ลี้ อย่าได้ลีดม้างไกลกา ขอเป๋นพระมาผายโผด นำสัตว์โลกข้ามโอฆาสงสารแด่เต๊อะ อัปปลาภาเก อยู่มาบ่เมินนานเต้าใด เจ้าก็ได้สู่มรณา ได้นำอัตตาต๋นไปเกิดจั๊นฟ้าเลิศไปบน เสวยสุขผลล้ำยิ่งโยชน์ บุญนั้นโสดนำมาเกิดในมนุษย์สาลุ่มไต ก็ลวดได้ทรัตน์ปัญญา คือกูพระตถาคตาต๋นนี้ไส้ เหตุอานิสงส์ได้ก่อเจดีย์ทรายนี้แลนา อานิสังสา คนตังหลายฝูงใดมีจิตใจ๋สะอาด มีใจ๋ขุนนายังสัตว์นานาหลาย ส่ำได้ป่อยสัตว์ตั๋วดำต่ำไต ได้ป่อยสัตว์ตั๋วต่ำสี่ตี๋นสองตี๋น มัชชะกัจฉะสกุณาตัญโญ มีต้นว่าเต่าป๋าหอยนก มีใจ๋ยกออกจากตี้ผาน เจตนาบานจมจื้น ใจ๋หุมหื่นป่อยยังฝูงหอยกุ้งเนียว หื้อได้เป๋นได้ป๊นตุ๊กข์ดั่งอั้น อโลกัญญาปรมาลาภา ก็จักได้อานิสงส์มาก มีอายุหากยืนนาน ดั่งสุขะสามเณรา อันเป๋นลูกศิษย์มหาสารีบุตรเถรเจ้า ได้มานั่งเฝ้าพิจารณายังอัตตาหลายสิ่ง ลูกศิษย์มิ่งมงคล คือต๋นสามเณรอยู่ในเก๋ณฑ์จักมรณภาพ จักหมดจาติยามเย็น สุขะสามเณรฮ้องร่ำไห้อกปั่นบางไปมา น้ำเนตรนายัวปัง อินดูครูต๋นตี้ไว้ เหตุต๋นจักได้พรากไกลกลา อินดูมารดาต๋นแม่ อันนั่งอยู่หน้าแผ่กองหา อินดูปิต๋าต๋นป้อ อันอยู่ท่ากองตาน สามเณรจึ่งนมัสก๋านก้มขาบยังเวียงบาท มหาสารีบุตรเถรเจ้าว่า ข้าขออำลา เจียงเจียรจรจาราภาค ขออำลาพรากไกลกลา ไปหาปิต๋ามารดาต๋นป้อแม่ อันเลี้ยงแต่เนา นาน ได้ป้อนอาหารน้ำข้าวเลี้ยงลูกเต้า ถนัดใจ๋กั๋นว่าข้าจักไปหาต้านยังตี้บ้านเกหา ส่วนมหาสารีบุตรเถรเจ้า ต๋นเป๋นครูเก๊าก็อนุญาต สามเณรน้อยก็อภิวาทวันตา ได้อำลาพราก สามเณรน้อยหากจะละเดินไป อันตรามะเกติสัว เจ้าก็หันป๋าหลายหลาก อันลำบากเถิงจักต๋าย น้ำบ่ไหลเฮืองแห้งเหือด ดินฟ้าเฟือดอยู่ในตม สามเณรน้อยก็งมเอาได้แล้ว นำไปป่อยตี้ต้าน้ำไหล อันเป๋นสายธารา นาทีแม่น้ำใหญ่แล้ว ก็รีบได้ไกลกลาไปสู่เกหาแห่งป้อแม่เล่ากำแต๊ถ้อยต๋ามมี ส่วนป้อแม่ตุ๊กขีลำบาก น้ำต๋าหากปังลงกัดอกต๋นบ่น้อย ใจ๋ต๋ามค้อยนักนา ปิต๋ามารดากั๋วสามเณรต๋นจักต๋าย จิ่งปูสาดยายปัดกวาดฟูกหมอนหากแป๋งดี น้ำต๋นกั๋นตีพรั่งพร้อม อาราธนาน้อมนิมนต์ ยังสงฆ์ข้าสามเณรต๋น จีวิตขาด สามเณรน้อยหากฮับเอาแล้ว นอนเศร้าอยู่หั้นได้สอดตัน ยามเย็นเขาปู๋จาเตียนบ่ขาด ข้าวตอกมากนานา มาปู๋จากั๋นเถิงสุริยาเย็นค่ำ สุขะสามเณรซ้ำบ่เป๋นสัง จากกำอันใดจะใจ๋ป้อแม่ไท้ยินดี ยามรุ่งรวยทีมาแล้ว สุขะสามเณรก็รีบผันแผ้วไกลกลาไปสู่มหาสารีบุตรเถรเจ้า ต๋นเป๋นครูเก๊า ได้สั่งสอนมาบอกแต่เก๊ากำมาเถิงปายว่า ยินอัศจรรย์ใจ๋เจ้ามาก จีวิตหากคืนมาก็ย้อนหากได้อานิสงส์ ป่อยป๋าน้อยนานา อันมีจีวิตขาด มรณัง ลาภิตัว วิยะ เหมือนได้จีวิตใหม่คืนมา บุญนำปาเร็วรีบ จึงได้ป๊นจากจีวิตตังต๋ายแลนา อันนึ่งจักหื้อป๊นจากภัยยะตังหลาย จุ่งขงขวายหายังสุคันโธทกะ น้ำอบน้ำหอมอันสะอาด อันผาศจากดินไป สละสลงยังพระพุทธรูปและมหาธาตุเจติยะเจ้า ตั้งเก๊าไม้สะหลีมหาโพธิ และพระสังฆะใส่โสดกนามวลมาก ต๋นมีศีลสะอาดเลิศสา เอาน้ำดำหัวยังครูบาอาจ๋ารย์ ยังปิต๋ามารดาป้อแม่ ตังเฒ่าแก่ต๋ายายญาติตังหลายตี้ไหว้ จุ่งรีบได้กระตำ ยังกุศลกรรมอันวิเศษ เปื้อเพราะเหตุแห่งความดี กาละยามปี๋ใหม่แก้วมาเถิง จักเป๋นบุญเถิงหนำนา เป๋นบุญใหญ่นานา ดั่งอดีตาล่วงแล้ว ยังมีญิงแก้วเข็ญใจ๋ ตุ๊กขะถนัดใจ๋ลำบาก เจ้าได้หาบยังลัว มาขายเลี้ยงตั๋วต๋นบ่ขาด มีศรัทธาบ่พรากจากศีลธรรม มีสัจจะกำเตี้ยงมั่น ใจ๋บ่กึ๊ดสั้นของอ จิตใจ๋คอสะอาด มาวันนึ่งหากได้หันยังคนหลายอนันต์มวลมาก มีมือถือถาดและขันน้ำอบ น้ำหอมน้ำจั๋นทน์ มีกลิ่นกันดาหอมหื่น ดอกไม้ยื่นยอถวาย หดหล่อยัง งาย พระมหาธาตุเจ้า มีดอกไม้เล้าปู๋จา ฝูงคนนานามวลมาก ส่วนต๋นนางเข็ญใจ๋ตุ๊กข์ยาก ก็มีศรัทธายินดี ในรวยตี้วันปี๋ใหม่ แป๋งต๋าไขว่เล็งดู ว่าต๋นกูนี้ตุ๊กข์ยากไร้ จักหาอันใดบ่ได้บ่มี จักปู๋จาพระมหาสรีธาตุเจ้า ย้อนความตุ๊กข์เล่าทะลงผาน มีจิตสันดานผ่องแผ้ว นางคะนิงแล้วในใจ๋ ก็รีบไปสู่บ้าน จึ่งแต่งห้างยังแป้งหอมตี้บ้าน นางรีบกั๋นเอามาน้อมถวายปู๋จา พระมหาธาตุเจ้า ใจ๋นางเล่านาฏยินดี ปีติมีเตี้ยงมั่น นบขาบคันสามตี้ โดยก๋ายะวจีตี้ติดตี้เต๊า ห้าแห่ง ใจ๋หน่วงแน่นศรัทธา ใจ๋หน่วงแน่นศรัทธา นางผาถนาต๋ามใฝ่ ว่าขอหื้อได้สุขสามประก๋าน อยู่บ่นานเต้าใด ก็มาเสี้ยงเขต นางก็เข้ามรณา ก็เอาวิญญาไปเกิดในห้องฟ้าเลิศดุสิดา มีนางฟ้าอยู่เฝ้า สัมปติติบเล่านำนา นางมีกลิ่นตั๋วหอมยิ่งโยชน์ เป๋นตี้โผดแก่นางฟ้าตังหลาย อันนั่งยายแวดเฝ้า ฝูงหมู่เหล่าเตปดา เขามาจ๋าถามนางจะใจ๋ ว่านางได้กระตำบุญสังจา จึ่งได้มีกลิ่นหอมกันธา หอมหื่นอ่อนอ้อน นางก็ตอบโดยกำงามต๋ามตี้นัยยะอันกล่าวมาแต่ปายหลังนั้นแลนา ดูกรามหาราช ยามเมื่อพระสุริยะอาทิตย์สถิตย้ายจากราศีมีนไปสู่ราศีเมษ อันเป๋นเหตุหื้อคนตังหลายนานา จึ่งจักกระตำต๋ามโอวาทาโอวาท อันกูตถาคตะหากเตสนา คือนับแต่วันสังขารล่องมาควบไขว่ จึ่งรีบได้ขัดสี และเผียวกวาดยังอาวาสเกหา จำระก๋ายาหื้อผ่องแผ้ว บำเพ็งแล้วซึ่งศรัทธา หื้อได้ขนทรายมากองก่อเป๋นวาลุหน่อเจดีย์ โดยใจ๋ยินดีเตียมแต๊กต๋ามเผ่าแผกโบราณ นำน้ำอบน้ำจันทน์กันธาหอมสะอาดมาสละสลงมหาธาตุแต่เจติยะเจ้า ตังเก๊าไม้สะหลีมหาโพธิ ตังพระโคตรเงาสารูปเจ้า ตังเจ้าจุมภิกขุสังฆา ดำหัวป้อแม่ปิต๋ากับต๋นเฒ่าแก่ต๋ายาย จุ่งกระตำบุญไปอย่าขาด อย่าได้ประมาทในแก้วตังสาม แป๋งใจ๋งามจมจื้น สนุกต้องตื่นต๋ามกองธรรม ก็จักป๊นจากกรรมตุ๊กข์ยาก ตังพยาธิเจ็บไข้ ป๊นความเข็ญใจ๋ตุ๊กข์ยาก ดังกูตถาคตาหากเตสนามานี้แลนา ตี้นั้นพญาปเสนโกศลราชา ก็น้อมวาดวันตาว่า ภันเต ภควา ข้าแต่พระสัตถา ต๋นผ่านแผ้วผู้ข้าฮู้แจ้งแล้วจุประก๋าน มีใจ๋เจยบานจมจื้น จากตี้มืดมาเป่งใจ๋ต๋น จักกระตำมงคลจุเยื่อง อันเป๋นเครื่องไตยตาน จึ่งนมัสก๋านขับไหว้ยังต๋นต้านไท้สัพพัญญู เสด็จไปสู่วิเวกในใหญ่กว้าง เสด็จไปอยู่วิเวกใหญ่กว้าง อันเป๋นตี้เสพสร้างเสวยเมือง ก็มีวันนั้นแลนา โย ตานัง ตาตั๋วตี้นี้จักกล่าวยังอานิสงส์ตานปุคคละผู้เกิดมาในปี๋ตังหลายควรขงขวายกระตำ ผู้เกิดปี๋ใจ๋จักได้สุขแต๊เป๋นดี ควรเจตนาดีก่อสร้างยังบ่อน้ำเป๋นตาน จึงป๊นเคราะห์กรรมอันใหญ่ พยาธิร้ายบ่ควรควี คนเกิดปี๋ยีหื้อแต่งสร้างศาลากว้างเซานอน จักมีเข้าของมวลมาก อายุหากยืนยาวแต่เล่า คนเกิดปี๋เมาปี๋เม็ด หื้อตานผาสาท ก็จักผาศจากโรคา ก๋านทำมาหิขึ้น ได้สนุกจื้นสุขี คนเกิดปี๋สีแต๊ไส้ จุ่งหื้อได้เตตานยังดอกไม้คำสะอาด ปู๋จาพระธาตุและแก้วตังสาม เงินคำจักหลามไหลหลั่งตังข้าวน้ำ สัมปติพร่ำปัจจัย บ่มีภัยพยาธิ คนเกิดปี๋สะง้า หากควรตานยังแต้นจองอันควรอยู่ แห่งหมู่เจ้าภิกขุสงฆ์ สัมปติต๋นจักมีมาก อายุกัณฑ์หากยืนนาน เกิดปี๋สันตานัง ควรสร้างก๋ำแปงขอบคัน เป๋นฮั้วกั๋นอาราม ฝูงหมู่มารบ่มาเบียด จักเป๋นเหตุหื้อได้สุขใจ๋ เงินคำหลายตุ้นเต้า เกิดปี๋เล้าตานัง สร้างวัจกุฎีเป๋นตาน ความอึบผานบ่ไกล เปียธิร้ายละวี ความสุขีวิเศษ เกิดปี๋เสร็จ เหตุควรกระตำหื้อสร้างธรรมาสน์ ตั้งเสื่อสาดอาสนะ เข้าของมีมามวลมาก วรรณะหากดูดี อยู่สวัสดีแต๊ไส้ คนเกิดปี๋ไก๊ตานัง หื้อตานยังโรงไฟโรงอาบ จักป๊นจากพยาธิโรคา เข้าของมีมาตุ้นเต้า ผิวบ่เศร้างามดี อายุยืนนานดีขนาด ดั่งนักปราชญ์เจ้ากิตตนาและนา เตสนาปริโยสานเน ในเมื่อแล้วธรรมเตสนา ปุคคละญิงจายหากได้กระตำยังกรรมดีในวันปี๋ใหม่แก้วมารอดแล้วเติงตัน มีใจ๋น้อมผันหลิ่งลู่ จื้นสู่ศรัทธา จวนกั๋นมาแต่งสร้าง บ่รีดม้างโบราณ ได้ขนทรายงามก๋องก่อแป๋ง บรรลุหน่อเจดีย์ ใจ๋ยินดีปลดป่อยยังสัตว์ใหญ่น้อยนานา ตังปู๋ป๋านกเต่า หื้อเขาเจ้าได้ป๊นตังผาน มีใจ๋ผันเกิดใค่ จิ่งแต่งได้นำมา ยังสุกันธาทกะ อัมพิโรธกะ หอมหื่นอันเป๋นตี้จื้นสนุกใจ๋ สละสลงในพระพุทธปิมปาสารูปพระพุทธเจ้า และมหาธาตุเจดีย์ ตังไม้สะหลีมหาโพธิ และภิกขุโสดตังหลาย ต๋นมีศีลใสล้ำเลิศ ด้วยบังเกิดศรัทธา ดำหัวปิต๋ามารดาป้อแม่ ญาติแก่วงศา ตังครูบาอาจ๋ารย์ตี้ไหว้ และรีบได้นำมายังทจักกาตุงใจ๋ มาถวายเป๋นตาน ก็ได้จื้อว่ากระตำก๋านกรรมดี กุศลานี้มีล้ำเลิศ หื้อบังเกิดสุขสามประก๋าน มีพระนิพพานเป๋นตี้แล้ว เป๋นยอดแก้วแลนา นิตติตัง ขีญา กล่าวยังอานิสงส์ปี๋ใหม่ ก็บังคมสมเร็จเสด็จ สา สาธุ สาธุ เดือนเมษาตะวันส่องแสงจ้า หมู่เฮามาเล่นน้ำสงกรานต์ ศรัทธาสาธุชนพุทธบริษัทตังหลาย อาตมาภาพได้นำเอาธรรมอานิสงส์ปี๋ใหม่ มาเตสนาธรรมเนื่องด้วยประเวณีปี๋ใหม่แก้วมาลอดมาเติง เปื้อหื้อได้กระตำก๋รรมอันเป๋นมงคลในชีวิต นะ ในวันปี๋ใหม่ได้ก่อเจดีย์ทราย ตานจ้อตุง ป่อยนก ป่อยป๋า ป่อยเต่า หาน้ำสุคันโธทกะ อัมพิโลทกะ สละสลงพระพุทธรูป มหาธาตุเจ้าไม้สลี มหาโพธิ อาบน้ำดำหัวป้อแม่ปู่ย่าต๋ายาย ผู้มีพระคุณตังหลาย และหื้อได้ตานต่างๆ นานา เป๋นต้นว่าน้ำอบน้ำหอม น้ำจั๋นทน์ คันธะของหอม หื้อเป๋นตาน และก็มีก๋านทำนายลัคนาฟ้าฝน ตี้มาอันเป๋นปฐมมูลเหตุแห่งสังขารล่อง หื้อญาติโยมได้ฟังในวันนี้จากเสียงธรรมพระธรรมจาริก วัดสลีโสดา พระอารามหลวง อาตมาภาพ พระครูปัญญาสังฆการ ก็ขอหื้อเป๋นบุญเป๋นกุณกับป้อแม่ศรัทธาตังหลาย วันนี้เป๋นวันมหาสงกรานต์ เป๋นวันขึ้นปี๋ใหม่เมือง วันพญาวัน วันปักปี๋ปักเดือนไป ก็ได้กระตำมังคละกรรมสืบไป ส่วนของวัดสลีโสดา พระอารามหลวงก็จะได้ทำบุญตักบาตรกั๋นในวันตี้ 15 เมษายน เวลา 6 โมงเจ๊าเป๋นต้นไป ก็ขอเจิญมาใส่บาตร ถวายภัตตาหาร ตานจ้อตุง ก่อเจติยะมหาธาตุเจดีย์ทราย อาบน้ำฟังธรรม สละสลงน้ำพระเจ้า ต๋ามฮีตเก่าโบราณล้านนาไทยบ้านเมืองเฮา ก็ขอเจิญจวนทุกท่านมาร่วมบุญกั๋นได้ตี้วัดสลีโสดา และก็ขอหื้ออยู่ในก๋านคัดกรองในก๋านดูแลตั๋วเก่าต๋ามตี้กระทรวงสาธารณสุขเปิ้นได้แนะแนะนำใส่แมสใส่หน้ากากเพื่อป้องกั๋น มาวัดวาอาราม เพื่อบ่ได้หื้อประเวณีอันดีงามได้หายได้สูญไป สุดท้ายรายก๋านวันนี้ขอความสุขความเจริญจุ่งได้บังเกิดมีแก่ต้านสาธุชนพุทธบริษัทตังหลาย ได้มาปะมาปบกั๋นครั้งต่อไปในเสียงธรรมพระธรรมจาริกวัดสลีโสดาพระอารามหลวง ขอโดยอาตมาภาพ พระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ขอความสุขความเจริญบังเกิดมีแก่สาธุชนพุทธบริษัททุกท่าน จุ่งได้อยู่เย็นเป๋นสุขกั๋นถ้วนหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง